އެ ލާމަރުކަޒީ ނިޒާމުގެ ދަށުން އަތޮޅުތައް ގާތުން ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދިނުމަށްޓަކާ އޭރު ކައުންސިލްތައް އިންތިހާބު ކުރަނީ. އެހެންނަމަވެސް، އެ ކައުންސިލްތަކުގެ ބާރު ކަނޑުވާލަން އެކި އެކި ޕްރޮވިންސްތަކަށް ސްޓޭޓް މިނިސްޓަރުން ފެންވަރުގެ ބޭފުޅުން އައްޔަން ކުރައްވާ އޮފީސްތައް ހައްދަވައިގެން ބާރު ކަނޑުވާލާފަ، ކުރީގަ އެތައް އަހަރެއް ވަންދެން ރައްޔިތުންގެ މާލިޔަތަށް ރައްޔިތުން ވައްދަމުން ދިޔަ ފައިސާ ރަށްރަށުގެ ރާކާފު ކޮމިޓީން އެއްކޮށްފަ، އަތޮޅު ފިހާރަ ގަނުމުގެ ވިޔަފާރިކޮށް އެކި ގޮތްގޮތުން ހޯދާފަ ހުރި ލާރިތައް އެއްވެސް ބަދަލެއް ނުދީ، އެ ރައްޔިތުން އިންޖީނުގެތަކުގައި ބަދަލުތައް ނުދީ، އޭރު ސަރުކާރުން އެ ފައިސާތައް ނެގީ ދައުލަތަށް. އެ ފުރަތަމަ ރައްޔިތުންގެ ތިޖޫރި ފަޅާލީ ނޫންތޯ؟ ރައްޔިތުންގެ ތިޖޫރި ފުރަތަމަ ފަޅާލީ. އެއީ ވައްކަން ފެށުނު ހިސާބު. ދެން އެ ސަރުކާރުން އެ ވައްކަން ފެށި ގޮތަށް މިހާތަނަށް މެދު ކެނޑުމެއް ނެތި ވައްކަން ކުރަމުން ކުރަމުން ގޮސް ދައުލަތް ހުސްވީމަ ދެން ލޯނު ނަގާފަ ލޯނުން ވައްކަން ކުރަން ފެށީ. ލޯނު ނަގަމުން ލޯނު ވައްކަން ކުރަމުން ލޯނު ނަގަމުން ލޯނު ވައްކަން ކުރަމުން ދިޔައީ. ގޮސް މި ސަރުކާރު ވުޖޫދަށް އައިރު ދައުލަތުގެ އެއްވެސް އެއްޗެއް ނެތި އަޅުގަނޑުމެން ބޭރުގެ ގައުމުތަކަށް 127 ބިލިއަން ރުފިޔާގެ ދަރަނި ދައްކަން އޮތީ. އޮއްވަ މިއަދު އަޅުގަނޑުމެން މި މަސައްކަތް ފެށީމަ އިދިކޮޅު ފަރާތްތަކުން އަޅުގަނޑުމެންގެ މި އެމްޑީޕީއަށް ނިސްބަތްވާ މެމްބަރުން މިއާ ބެހޭ ގޮތުން ދައްކާނެ ވާހަކައެއް ނެތީމަ ތާއީދު އެބަ ކުރޭ. ވައްކަމުގެ މައްސަލަ ބަލާށޭ ކިޔާފަ. އެކަމަކު ކޮން ބައެއްގެ މައްސަލަތޯ ބަލަން މި ޖެހެނީ؟ އެބޭފުޅުންނަށް ވިދާޅުވާކަށް ނުކެރޭ. ވިދާޅުވާން ވީނުންތޯއޭ ކުރީގެ ސަރުކާރުތަކުގެ ވެރިންގެ މައްސަލަތައް ބައްލަވާށޭ. ހައްތާވެސް އެ ވާހަކަ ނުދައްކާ ރައީސް މުއިއްޒޭ، ރައީސް މުއިއްޒު މިކަން ބައްލަވަން މިހާރު މިހިރީ. މި މައްސަލަތައް ބައްލަވަން މިދަނީ ރައީސް މުއިއްޒު މިހާރު. މި ސަރުކާރުން ބައްލަވާނެ. މި ސަރުކާރުން ވަކި ތަނެއް، ވަކި މުއައްސަސާ، ވަކި މީހެއް ނެތި، ކުންފުންޏެއް ނެތި މިދަނީ ހުރިހާ ތަނަކުން ކުރެވޭ ކޮންމެ ކަމެއްވެސް ބަރާބަރަށް ވަގުތުން ވަގުތަށް ބަލާ ފިޔަވަޅު އަޅަމުން. ކަނޑަށްވާ މީހަކު ކަނޑާ ބަދަލުކުރަން ބަދަލުކުރަމުން ދަނީ. އެކަމަކު ތިބޭފުޅުންގެ ސަރުކާރުގަ، އެމްޑީޕީ ސަރުކާރުގަ މިކަން ފެށިގެން އައިސް ރައްޔިތުންގެ ފައްޓަރުބައެއް ދާންދެން ނަގާ، އެ މީހުންގެ މާލީ ވިޔަފާރިތަކުގަ އެ މީހުންގެ ކޮމިޓީތަކުން މަސައްކަތްކޮށް ހޯދާފަ ހުރި ލާރިކޮޅު ދައުލަތަށް ނަގާ، އަތޮޅު ފިހާރަތަކު ހުރި ލާރިތައް ނަގާ، ރައްޔިތުންގެ އިންޖީނުގެތަކަށް ބަދަލު ނުދީ އެއްޗެހިތައް ދައުލަތަށް ނަގާ، މިކަންކަން ކުރިއިރު މި މައްސަލަ ބެލުނީތޯ އެއްވެސް ސަރުކާރަކުން؟ އެހެންވީމަ ވައްކަން ފެށުނީ ހިސާބުން. މި ނިޒާމު ފުރަތަމަ ގެނައީ ވައްކަން ކުރަން. އެހެންވީމަ މި ނިޒާމަށް އަޅުގަނޑުމެން އިހަކަށްދުވަހު މި ގެނައި އިސްލާހުތަކަކީ މި ވައްކަން ހުއްޓުމަށްޓަކާ އެންމެ ފުރަތަމަ އެޅުނު ފިޔަވަޅު.